بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين، وبعد. އެންމެހާ ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، އާދެ، އަނެއްކާވެސް އަޅުގަނޑުމެން މި ބައްދަލުކޮށްލީ ކީރިތި ޤުރުއާނުގެ ތަފްސީރުގެ މުޅިން އާ ޕްރޮގްރާމަކާއިގެން. މިރޭގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެންނާއެކީގަ މިވަނީ ސޫރަތު ތަކްވީރުގެ އަށްވަނަ އާޔަތުން ފެށިގެން. އެ ކުރީގެ ހަފްތާގެ ޕްރޮގްރާމްތަކުގަ އަޅުގަނޑުމެން ވަނީ ސޫރަތު ތަކްވީރުގެ އެއްވަނަ އާޔަތުން ފެށިގެން ހަތްވަނަ އާޔަތުގެ ނިޔަލަށް އޭގެ ކުރު ތަފްސީރެއް ގެނެސްދީފަ. އެގޮތުން މިރޭގަ އަޅުގަނޑުމެންނާއެކީގަ މިވަނީ އަށްވަނަ އާޔަތުން ފެށިގެން. އާދެ، އަށްވަނަ އާޔަތުގަ ﷲ ވަޙީކުރައްވަނީ، وَإِذَا الْمَوْءُودَةُ سُئِلَتْ بِأَيِّ ذَنبٍ قُتِلَتْ. މި އަށްވަނަ އާޔަތާ ނުވަވަނަ އާޔަތް. މި އާޔަތްތަކުގަ ﷲ ތަޢާލާ މި ވަޙީކުރައްވަނީ، وَإِذَا الْمَوْءُودَةُ سُئِلَتْ، އަދި ދިރިއޮއްވާ ވަޅުލި އަންހެން ދަރިޔާ ސުވާލު ކުރެއްވޭ ހިނދެއް. بِأَيِّ ذَنبٍ قُتِلَتْ، އޭނާ މަރާލެވުނީ ކޮން ކުށެއްގެ ސަބަބުން ހެއްޔެވެ؟ އާދެ، މި އާޔަތްތަކުގަ ﷲ ތަޢާލާ މި ބަޔާންކުރައްވަނީ ޖާހިލިއްޔަ ޒަމާނުގަ މައްކާގަ އަހުލުވެރިން ކުރަމުން ގެންދިޔަ ނުބައި ކަމެއްގެ ވާހަކަ. އެއީ އަންހެން ދަރިޔަކު ލިބުމުން އެބައިމީހުން އެ ދަރިފުޅު މަރާލަނީ، ދިރިއޮއްވާ ވަޅުލަނީ. އެހެންވެ، މިކަމާ ބެހޭގޮތުން ﷲ ތަޢާލާ މި ވަޙީކުރައްވަނީ، އެ ދަރިފުޅާ، އެ މަރާލެވުނު ކުއްޖާޔާ ޤިޔާމަތްދުވަހުން ސުވާލު ކުރެއްވޭނެ ކަމާ، އަދި އެ މަރާލި މީހުންނަށް ވެސް ސުވާލު ކުރެވޭނެ ކަމާ، ކޮބާ ހެއްޔޭ އެ ކުއްޖާގެ، އެ އަންހެން ދަރިފުޅުގެ ކުށަކީ ކޮބާ ހެއްޔޭ؟ އާދެ، އަނެއް، މައުއޫދަތު އަރަބީގަ މި ބޭނުން ކުރަނީ ކުދި ޅަ އަންހެން ކުދިން އެހެންނޫންތަ؟ އުފަންވާ ތަނުން ވިޔަސް އަދި އެ ދުވަސްކޮޅެއް ފަހުން ވިޔަސް އަރަބީންގެ ތެރޭގަ އޮންނަ ކަމެއް ކަމުގަ ވަނީ އެއީ ޖާހިލިއްޔަ ޒަމާނުގަ ކުޑަ އަންހެން ކުދިން ދިރިހުއްޓާ ވަޅުލުން ނުވަތަ ބިންމަތީގަ އެކުދިން ބާއްވައިގެން އެ އަނިޔާ ލިބޭ ފަދަ ގޮތަކަށް މަރުވަންދެން ބޭއްވުން. މިކަމަށް އިޝާރާތްކުރާ ﷲ ތަޢާލާ މި އާޔަތުގަ މި ވަޙީކުރައްވަނީ، وَإِذَا الْمَوْءُودَةُ سُئِلَتْ. ދިރިހުއްޓާ ވަޅުލެވުނު އަންހެން ކުދިންނާ މެދުގަ އެކުދިންނާ ސުވާލު ކުރެވޭ ހިނދު، އެ މާނައަކީ ޤިޔާމަތްދުވަހުގަ އެކުދިންނަށް، އެ މަރުވެގެންދިޔަ ކުދިންނަށް ޤިޔާމަތުގަ ސުވާލު ކުރެވޭނެ އެކުދިންގެ ފާފަޔަކީ ކޮބައިތޯ؟ بِأَيِّ ذَنبٍ قُتِلَتْ. އެކުދިން އެ މަރާލެވުނީ ކޮން ފާފައެއް އޮވެގެންތޯ؟ މިހާރު މިތަނުގަ ސުވާލު އުފެދިދާނެ، އަނެއް ކީއްވެގެންތޯ އެކުދިންނާ ހަގީގަތުގަ މި ސުވާލު ކުރައްވަނީ ޤިޔާމަތްދުވަހުގަ؟ އެކުދިންގެ އެއްވެސް ފާފައެއް ނެތް، ކުޑަ ކުޑަ ކުދިން އެހެން ބައެއްގެ އަތްމަތީން އެކުދިން މަރުވެގެން މިދިޔަ. އަނެއް މިހާރު ސުވާލު އުފެދިދާނެ ކީއްވެގެންހޭ ޤިޔާމަތްދުވަހު އެކުދިންނާ އެ ފާފަޔާ ބެހޭގޮތުން، އެކަމާ ބެހޭގޮތުން އެ ސުވާލު ކުރެއްވެނީ. ޢިލްމުވެރިން އެކަމާ މެދު ވިދާޅުވަނީ ސަބަބަކީ އެ ތަނުގަ ޤިޔާމަތުގެ މައިދާނުގަ އެ ސުވާލު ކުރެވުމުގެ ސަބަބުން އެ އަނިޔާ ކުރި ނުވަތަ މަރާލި މީހުންނަށް އެ ތަނުގަ އެ ވަގުތު އެ ނިކަމެތިކަން އިތުރަށް ލިބިގެން ދާނެ ކަމެއް ކަމުގަ ވާނެ. އެ މީހުން ކުރިމަތީގަ އެ ކުއްޖާޔާ އެކަމާ ބެހޭގޮތުން ސުވާލު ކުރެއްވީމަ. އަދި ހަމައެގޮތަށް މިސާލަކަށް ޤިޔާމަތުގެ މައިދާނުގަ ރަސޫލުން ގެނެވި، ރަސޫލުންނާ އެބަ ސުވާލު ކުރެވޭ. އެ ރަސޫލުން ﷲ ތަޢާލާ އެބޭކަލުންނަށް ބާވާލެއްވި ރިސާލަތަށް ފޮތް އެބައިމީހުންގެ އުއްމަތަށް އުނގަންނާދިންތޯ؟ ﷲ ތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންވޭ އަސްލު އެ ރަސޫލުން އެ އަމާނަތް އަދާކުރެއްވިކަން. ދެން އަނެއްކާ ހަމަ އެ އުއްމަތާ ވެސް އެބަ ސުވާލު ކުރެވޭ. މި އަސްލު ޢަދުލުގެ މައިދާނުގަ، މާނައަކީ ޢަދުލުވެރިކަން ފުރިހަމަޔަށް ޤާއިމްކުރުމަށްޓަކާ ދެ ފަރާތުން މި ސުވާލު ކުރެވި، އެ އަނިޔާވެރިޔާއަށް އޭނައަކީ ޙަޤީޤަތުގައި ވެސް އަނިޔާވެރިއެއްކަން އޭނަ އަމިއްލަ ނަފްސަށް އިޢުތިރާފް ވެވޭ. އާދެ. މިހާރު އަސްލު ޙަޤީޤަތުގަ މި ޒަމާނުގަ ވެސް އަޅުގަނޑުމެންނަށް އެހެން ނަމެއްގަ އެބަ ފެނޭ މިކަންތައްތައް ހިނގާތަން. އެހެންނޫންތަ؟ އުފަންވާތަނުން މަރާލެވެނީއެއްނު. އެކަމަކު އުފަންވެ ކުރިން މަންމަގެ ރަހިމުގެ ތެރޭގަ ކުއްޖާގެ ފުރާނަ އެޅުވުމަށްފަހުގަ އެ ކުއްޖާއަކީ ވަކި ޖިންސެއް ކުއްޖަކަށް ވީމަ، ނުވަތަ އެހެންވެސް ސަބަބަކާ ހުރެ ފުރާނަ އެޅިފައިވާ ހާލުގަ ކުދިން އެބަ ވަރަށް އަނިޔާވެރިކަމާއެކު ކުދި ކުދިކޮށް ކޮށާލަ. އެހެން ނަމެއްގަ އެހެންނަމަވެސް މަރާލުމުގެ ނަމެއް ނޫން މި. މިސާލަކަށް އެބޯޓް ކުރުން. އެބޯޓް ކުރުމުގެ ނަމުގަ ހަމަ އެއްކަމެއް މި ކުރެވެނީ. އެހެންނަމަވެސް އެއަށްވުރެވެސް ކުރީގެ އެ ގޮތަށްވުރެވެސް އަނިޔާވެރި ގޮތަކަށް މި މަރާލެވިގެން ދަނީ. އެގޮތަށް އެބޯޓް ކުރުމަކީ އިސްލާމް ދީނުގަ ހުއްދަ ކަމެއް ނޫން. އަދި އިންސާނީ ވަންތަކަމުން ބެލިކަމުގައި ވެސް އެ ބޮޑު އަނިޔާއެއް އެހެންނޫންތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުރާނަ އަޅުއްވާފައިވާ މަޚުލޫޤަކަށް އެފަދަ އަނިޔާއެއް ދިނުމަކީ. އާދެ، ޙަޤީޤަތުގަ ވެސް ހަމަ މި ކަމަކީ ހަމަ މި ހިނގަނީ އެއްކަމެއް އިނގޭތޯ. މިސާލަކަށް އެބޯޝަންގަ އެ ކުރާއިރުގަ ކުއްޖާ ފުރާނަ އެޅުއްވިފައިވާ ކަމުގަ ވާނަމަ، މާނައަކީ 120 ދުވަސް ވުމަށްފަހުގަ. އަދި ހަމަ މިއަންނަނީ އަނެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްތަކުގަ 40 ދުވަހަށްފަހު މި ބަދަލުވެގެންދާނެ އަނެއްކާ 80 ދުވަހަށްފަހު. ދެން 120 ދުވަސް ވީމާ މި އޭނަ ފުރާނަ މި އެޅުއްވެނީ. އެ ފުރާނަ އެޅުއްވުމަށްފަހު ދެން އޭނަ ވައްޓާލުމަކީ، އެ އެބޯޓް ކުރުމަކީ، އެއީ ދީނުގަ ޟަރޫރަތަކަށް މެނުވީ އެ ޙަރާމް ކަމެއް. ޟަރޫރަތަކަށް މެނުވީ ޙަރާމް ކަމެއް. މާނައަކީ މިސާލަކަށް އޭނަޔަކީ ބައެއް ފަހަރު މި ބަލާއިރުގަ އޭނަޔަކީ މިސާލަކަށް ގުނަވަނެއް މަދު ކުއްޖެއް. މިސާލަކަށް އޭނަގެ މި މިސާލަކަށް ފައެއް އަތެއް ނުވަތަ އެހެން ކަމެއް އައިބެއް ހުރޭ. އެހެންނަމަވެސް އެ ޙާލަތުގަ އެ ވައްޓާ ނުލެވޭނެ. މާނައަކީ މަރައެއް ނުލެވޭނެ. އެ ކުއްޖާ ފުރާނައެއް. އާދެ. އެހެންވީމަ މި 120 ދުވަސް ވުމަށްފަހު އޭނަ ފުރާނަ އެޅުއްވޭ. އެހެންވީމަ އެ ފުރާނަ މިސާލަކަށް އަޅުގަނޑުމެން ތެރޭ މި އެބޯޓް ކުރާ ގޮތަކީ އިނގޭތޯ ވަކިން ގައިގަ ހިފާފަ މާނައަކީ ކުއްޖާ މައިމީހާގެ ރަޙިމުގެ ތެރޭގަ އޮންނަންޏާ ވަކިވަކިން ކުދިކޮށްލާފަ މި ނެރެނީ. އެއީ އަސްލު އެބޯޓް ކުރުމަކީ. ހަމައެކަނި މި ބައިބައި މިސާލަކަށް އޭނަގެ ބޮލުގަ ހިފާފަ ނެރެނީ އިނގޭތޯ. ބޯ ކުދި ކުދިކޮށް. މާނައަކީ ވަރަށް އަނިޔާވެރި ގޮތަކަށޭ މިކަންތައްތައް މި ކުރަނީ. އާދެ، އެހެންވީމަ މި އިސްލާމް ދީނުގަ ޙަރާމް ކުރައްވާފައިވާ ކަމެއް. އެންމެ ބޮޑެތި ފާފަތަކުގެ ތެރެއިން ފާފައެއް މީހަކު މަރާލުމަކީ، މި އެބޯޓް ކުރުމަކީ ފުރާނަ އެޅިފައިވާ ނަފްސެއް އެބޯޓް ކުރުމަކީ، އެބޯޝަން ހެދުމަކީ، އެއީ މީހަކު މަރާލުން ފަދަ ކަމެއް. އެ މީހަކު މަރާލެވެނީ އަސްލު ޙަޤީޤަތުގަ. ފުރާނައެއް މަރާލެވެނީ އެހެން ނޫންތޯ؟ އެކަމަކު، އަޅުގަނޑުމެން ތެރޭ މިސާލަކަށް އިންސާނީ ހައްގުތަކަށް ދައުވާ ކުރާ މީހުން، ނުވަތަ އަންހެނުންގެ ހައްގުތަކަށް ދައުވާ ކުރާ މީހުން، އެމީހުން ދެކޭ ގޮތުގަ މީ ވަރަށް ބޮޑު ހައްގެއް ލިބިގެންވާ އެހެން ނޫންތޯ؟ ވަރަށް ބޮޑު އަސާސީ ހައްގެއް މީ އެބޯޓް ކުރުމަކީ. މި ނަން ކިޔާލީމަ އަސްލު ވަރަށް ރީތިކޮށް މި ފެނޭ އެބޯޓް ކުރުން. އެހެންނަމަވެސް މި ކުރާ ކަމަކީ ހަގީގަތުގަ ވަރަށް ބޮޑު އަނިޔާވެރިކަމެއް. މި ކުދި ކުދިކޮށް އިންސާނެއް ކޮށާ ކުދި ކުދި ކޮށްލާ މި ނައްތާލަނީ އެހެން ނޫންތޯ؟ ވަރަށް ބޮޑު އަނިޔާއެއް މިދަނީ. މިކަމާ ބެހޭ ގޮތުން ޝައްކެއް ނެތް ގިޔާމަތުގަ ސުވާލު ކުރެއްވޭނެ އެމީހުންނަށް އެ ކުދިންނާ މެދުގަ އެހެން ނޫންތޯ؟ އާދެ. އެހެން މި އެކެ ޖާހިލީ ޒަމާނުގަ ކުރާ ކަމެއް އެފަދަ އަނިޔާވެރިކަމެއް މި ޒަމާނުގަ މި ކުރެވެނީ އެހެން ނަމެއްގަ. މިސާލަކަށް ޖާހިލީ ޒަމާނުގަ ރިބާ، މިހާރު އެއީ ބޭންކް އިންޓްރެސްޓް، ކޮމިޝަން ނޫނީ އެހެން ނަމެއްގަ މި ކަންތައްތައް މި ހުއްދަ ކުރެވެނީ. ހަމަ ރާވެސް، ޖާހިލީ ޒަމާނުގެ ރާ، މިހާރުގެ މިސާލަކަށް ޕާޓީ ޑްރަގްސް ނުވަތަ މިސާލަކަށް އެނޫން ނަމެއްގަ ބައިވަރު ނަންތައް ބަދަލު ކުރެވުނެއްކަމަކު އެއް ކަމެއް މި ކުރެވެނީ އެހެން އެއް ޙުކުމެއް އޮންނާނެ. ބަލަ މިސާލަކަށް ޖާހިލީ ޒަމާނުގެ މީހުންގެ ވާހަކަ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ގެންނެވިއިރުގަ، އެބައިމީހުންގެ ތެރޭގަ އެކަންތައްތައް އޮތް މިންވަރު ﷲ ވަޙީ ކުރައްވަނީ، وَإِذَا بُشِّرَ أَحَدُهُم بِالْأُنثَىٰ ظَلَّ وَجْهُهُ مُسْوَدًّا وَهُوَ كَظِيمٌ. އެބައިމީހުންގެ ތެރޭ މީހަކަށް އަންހެން ދަރިއެއް ލިބޭ ކަމުގެ ޚަބަރު ލިބިއްޖެއްޔާ، ظَلَّ وَجْهُهُ مُسْوَدًّا، އޭނަގެ މޫނު އަނދިރިވެގެންދޭ. އެއީ، وَهُوَ كَظِيمٌ، އޭނަ ލިބިފައިވާ އެކެ ހިތާމައެއްގެ ބޮޑުކަމުން މޫނު އަނދިރިވެގެން މިދަނީ. ބޮޑު މުސީބާތެއް ޖެހިގެން އުޅޭ މީހެއް ފަދަ އެހެން ނޫންތޯ؟ ދެން އެކެ ދަރިޔަކު ލިބުނީމަ އަޅުގަނޑު މިއަދު މި އުފާވާނެ. އަންހެން ދަރިޔަކު ވިޔަސް، ފިރިހެން ދަރިޔަކު ވިޔަސް އަޅުގަނޑު އުފާވާނެ. އެއީ އޭނަ ލިބޭ އެންމެ ބޮޑު އުފާވެރިކަމުގެ އެއް ދުވަސް އެއީ، ދަރިޔަކު ލިބޭ ދުވަހަކީ. އެހެންނަމަވެސް މި މީހުންނަށް މިވަނީ އަންހެން ކުއްޖެއް ލިބިއްޖިއްޔާ އޭނަ ލިބޭ ބޮޑު މުސީބާތެއް. އޭނަ ލިބޭ ބޮޑު މުސީބާތެއް އޭނަ އެކަމާ މާނައަކީ ދެރަވެ، އޭނަ އެ ކަންތައްތައް ހުންނާނެ ގޮތް ހަމަ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ސިފަކުރައްވާފައިވޭ. يَتَوَارَىٰ مِنَ الْقَوْمِ مِنْ سُوءِ مَا بُشِّرَ بِهِ. އޭނަ އެކެ މީހުންނަށް ފިލަން މިދަނީ، މީހުންނަށް ފެނިދާނެތީ ލަދުން. އެކެ އެހާ ބޮޑު ނުބައި ކަމެކޭ މީނަ މި ކުރިމަތި، މުސީބާތެކޭ މި ކުރިމަތިވީ އަންހެން ދަރިޔަކު ލިބުމުން. يَتَوَارَىٰ مِنَ الْقَوْمِ مِنْ سُوءِ مَا بُشِّرَ بِهِ. އޭނަ އެ ދެވުނު ޚަބަރެއްގެ ނުބައިކަމުން އޭނަ މީހުން ކިބައި އެކެ ފިލަން، މާނަ މީހުންނަށް ނުފެންނަން ބޭނުންވޭ. ލަދުން އެހެން. ލަދުން ގޮސް އާދެ. ދެން މީނަ މި ވިސްނަނީ ކޮބައިތޯ؟ أَيُمْسِكُهُ عَلَىٰ هُونٍ أَمْ يَدُسُّهُ فِي التُّرَابِ أَلَا سَاءَ مَا يَحْكُمُونَ. އޭނަ މި ވިސްނަނީ އެކެ ނިކަމެތިކަމާއެކީގަ ދުނިޔެމަތީގަ އިހާނެތިކޮށް ހިތާ އެކުއްޖާ ގެންގުޅޭނީތޯ ނުވަތަ ފަސްގަނޑުގެ ތެރޭ ކޮށްޕާލާނީތޯ މަރާލާނީތޯ؟ އޭނަ ވިސްނަމުން މިދަނީ އެއްގޮތަކީ އެކެ ދުނިޔެމަތީގަ ނިކަމެތިކަމާއެކީގަ އެކުއްޖާ ގެންގުޅުން، އަޅެންހެން ގެންގުޅުން. އަނެއްގޮތަކީ އޭނަ އެކެ މަރާލުން. އޭނަ ވިސްނަމުން މިދަނީ އެގޮތަށް މީހުން ކަންތައްތައް މިހިރީ. އެހެންނޫނަސް ވާނެ ގަބޫލު ކުރާ ގޮތުގަ އޭރުގަ މިހާރުވެސް ހުންނަ ގަބޫލު ކުރުމެއް މި އެއްކަ އަންހެން ކުދިން ލިބެއްޖިއްޔާ ވާނެ ބަދުނަސީބެއް ގޮތަށް އެހެންނޫންތަ؟ ފަގީރުކަން އަތުވެދާނެ އެކަހަލަ ވިސްނުމެއް ވެސް އެބަހުރޭ އެމީހުންގެ އެހެންނޫންތަ؟ މިސާލަކަށް މި ޒަމާނުގެ ވެސް އަޅުގަނޑުމެންގެ އަވަށްޓެރި ބައެއް ގައުމުތަކުގަ ވެސް އަންހެން ކުދިން ލިބިއްޖިއްޔާ އެއީ ވަރަށް ބޮޑު ބަދުނަސީބެއްކަމަށް ދެކެން. އެ މި ޒަމާނުގަ ބަލަ، މިހާރު މި 1400 އެތަކެއް އަހަރެއް ކުރިން އޮތް އާދައެއް އަޅުގަނޑުމެން ދަންނަ ހިސާބުގަ އޮތް އަވަށްޓެރި ގައުމުތަކުގަ އެ ދެކެނީ އެގޮތަށް. އެހެންވެ މިސާލަކަށް އެފަދަ ގައުމުތަކުގަ މިހާރު ޖިންސު ބެލުން ވެސް އިންނަނީ މަނާކޮށްފަ. އެއީ ޖިންސު ބަލާފިއްޔާ އަންހެން ކުއްޖެއްކަން އެނގިއްޖެއްޔާ އެމީހުންނަށް ލިބޭ ވަރަށް ބޮޑު ބަދުނަސީބެއް އެއީ. އެމީހުން މި ކައިވެނި ކުރަން ވެސް މި ހޭދަ ކުރަން ޖެހެނީ އެމީހުން. އަންހެން ކުއްޖާގެ ފަރާތުން މި ރަން ދެއްކުމާ މި ބައިވަރު ކަންތައްތަކެއް އޮވޭ. އެހެންވީމަ މި ކަންތައްތަކާ ހުރެ އެ ގައުމުތަކުގަ މިހާރު އެ އޮންނަނީ ވެސް މަނާކުރެވި ޖިންސު ބެލުން ވެސް މަނާކޮށްފަ އޮންނަނީ. އާދެ، އަނެއް މިސާލަކަށް ޖިންސު ބަލާފި ކަމުގަ ވާނަމަ މިސާލަކަށް އަންހެން ކުއްޖެއްކަން އެނގުނީ. އެނގިއްޖެ އެމީހުން އެއްގޮތަކީ އެބޯޓް ކުރުން ނުވަތަ ސިއްރުން ވިހައިގެން އެކުއްޖާ މަރާލުން ނޫނީ ކޮންމެސް އެފަދަ ކަމެއް ކުރުން. އެހެންކަމުން އެފަދަ ގައުމުތަކަށް މި އިންނަނީ މަނާކޮށްފަ ޖިންސު ބެލުން ވެސް، އެހެން ނޫންތޯ؟ ޑޮކްޓަރުންނަށް ވެސް މަނާކޮށްފަ އޮންނަ ޖިންސު ބެލުން. ދެން އަނެއް މިތަނުގަ އަނެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަނެއް ވަޙީ ކުރައްވަނީ އެ އަންހެން ކުދިންނާ މެދުގަ މާނައަކީ ސުވާލު ކުރެވޭނެ ގިޔާމަތް ދުވަހުގަ. އެ ކުޑަކުޑަ ކުދިން، ބާލިޣު ނުވާ ކުޑަކުޑަ ކުދިން ދިރިހުއްޓާ މި ވަޅުލެވުނު ކުދިންނާ މެދު ސުވާލު ކުރެވޭނެ. އެހެން ވެއްޖެކަމުގަ ވާނަމަ، ދެން އަޅުގަނޑު ވިސްނާލަންވީ، އެ މި ދޭހަކޮށްދިން ހަގީގަތުގަ އެ އަންހެން ކުދިންނަށް އިސްލާމް ދީނުގަ ދީފައިވާ މަތިވެރިކަން، އެހެން ނޫންތޯ، ޤަދަރު. އެ އަންހެން ކުދިންގެ ވާހަކަ ޚާއްޞަކޮށް މިތަނުގަ އައިއްސަ މިއޮތީ. އެހެންކަމަށް ވާނަމަ ހަގީގަތުގަ ދެން އަނެއް އެއަށްވުރެ މިސާލަކަށް އުމުރުން މަތިވާ ވަރަކަށް އިސްލާމް ދީނުގަ ޤަދަރު ދިނުން އިތުރުވެފައި ވަނީ، އެހެން ނޫންތޯ؟ މިސާލަކަށް އަންހެން ކުއްޖެއް، އެ ކުއްޖާއަކީ މައިންބަފައިން ނަރަކައިން ސަލާމަތްކޮށްދޭނެ ކުދިން ކަމުގަ ދީނުގަ އެބަވޭ. އެ އަންހެން ކުދިން ރަނގަޅަށް ބަލާ، އެ ކުދިން ތަރުބިއްޔަތު ކޮށްފި ކަމުގަ ވާނަމަ. އެހެންކަމަށް ވާނަމަ މި ކުދިންނަށް އަނިޔާކޮށްފި ކަމުގަ ވާނަމަ އަދި އެކަން ﷲ ތަޢާލާ އެކަން ބޮޑުވެގެން ދާނެ މިންވަރު ހަގީގަތު ތަޞައްވަރު ކުރޭ. ކުޑަކުޑަ ކުދިންނާ މެދުގަ މިހާ ބޮޑަށް ދީނުގަ އަހައްމިއްޔަތުކަން ދީފަވާއިރުގަ. އާދެ، ހަމައެގޮތަށް މި ޖާހިލީ ޒަމާނުގަ އަންހެން ކުދިން މި ދެކެނީ ކުރިންވެސް ހަމަ ދެންނެވި ގޮތަށް ވަރަށް ބަދުނަސީބު ބައެއްގެ ގޮތުގަ. އެހެން ފިރިހެން ކުދިން މި ބޭނުންވަނީ އެބައިމީހުންނަކީ ހަނގުރާމަ ކުރާ ބައެއް. އެހެން ހަނގުރާމައިގެ އަބަދު މި ފިރިހެން ކުދިން އެ ބޭނުން ވަރުގަދަވާނީ. އެހެން ހަނގުރާމަ ކުރުމަށްޓަކާ އެމީހުންގެ އެއްކަ ގަބީލާގެ ޝަރަފު ދެމެހެއްޓުމަށްޓަކާ މި ބޭނުންވާ ބަޔަކީ ފިރިހެން ކުދިން. އެހެންވެ، އެ ޒަމާނަކީ އިސްލާމް ދީން ބާވާލެއްވިއިރުގަ އެ ޒަމާނަކީ އަންހެނުންނަށް ވަރަށް ނިކަމެތިކޮށް ހިތެމުން ދިޔަ ޒަމާނެއް. އެހެން މި އެމީހުންނަކީ ނަޖިސް ބައެއް ޙައިޟުގެ މުއްދަތުގަ، އެމީހުންނަކީ އަޅުންގެ ގޮތުގަ، މިސާލަކަށް ބައްޕަ މަރުވުމުން މަންމަ އެބަ ވާރުތަ ކުރޭ، ވާރުތަ ކުރާ މުދަލެއްގެ ގޮތުގަ ދަރިފުޅަށް. އެފަދަ ޒަމާނެއްގަ މި. އެހެންވެ، އެފަދަ ޒަމާނެއްގަ އައިސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް މި ބާވާލެވުނު ޤުރުއާނުގަ މި އަންހެން ކުދިންނަށް ޚާއްޞަ ކަމެއް ނުވަތަ އަންހެނުންނަށް ޚާއްޞަ ޙައްޤުތަކެއް ލިބިގެންވާކަން ބަޔާން ކުރަނީ. އޭގެ ތެރެއިން މި އަންނަނީ އެ ޒަމާނުގަ ވާރުތަ މުދާވެސް ވާރުތަ ނުލިބޭ ބައެއް. ވާރުތަ މުދަލުން ވެސް ނުވެސް ދޭނެ އެމީހުންނަށް. އެމީހުންނަކީ ސީދާ މުދާތަކެއް، އަންހެނުންނަކީ މުދާތަކެއް. އެގޮތަށް އެމީހުންނަކީ ވާރުތަ ކުރާ ބައެއް. އެހެންނަމަވެސް އިސްލާމް ދީން އައިސް މި ބަޔާން ކުރައްވަނީ އަންހެނުންނަށްވެސް އެ ވާރުތަ މުދަލުން ޙައްޤެއް ލިބިގެންވާ ކަމަށް. އެ ޒަމާނުގަ މިސާލަކަށް ބަލަމާތޯ، މީހުންނާ އިނުމުގައިވެސް ހަމަ މީހަކު އިންނަންވީ އޭނަ ހިތުހުރި ވަރަކަށް އަންހެން ކުދިން. އެހެންނަމަވެސް އިސްލާމް ދީން އައިސް ޙައްދެއް ކަނޑައަޅުއްވާ، އެންމެ ގިނައިން ވެސް ފިރިހެނަކަށް ކައިވެނި ކުރެވޭނީ ހަތަރު މީހުންނާ ކަމުގަ ލެއްވި. އެއީ އިސްލާމް ދީނުގަ ދެއްވާފައިވާ ޙައްޤުތަކެއް. އެހެނަސް މި ޒަމާނުގަ ކިހިނެއްތަ މިވަނީ؟ މިސާލަކަށް މީހަކު ދެ އަނބެއް އިނދިއްޖެއްޔާ، ނުވަތަ ދެ މީހުންނާ، ދެ އަންހެނުންނާ އިނދިއްޖެއްޔާ، އެއީ ދެން ވަރަށް ބޮޑު އެއްކަ ހަޑިކަމެއް، ވަރަށް ހުތުރު ކަމެއް. އެއީ އޭނަގެ ޙައްޤުތަކަށް އަރައިގަތީ، މިހެން ގޮއްސަ އެއްކަ މި މަލާމާތް ކުރެވޭ ފަދަ ކަމަކަށް ވެފަ މި އޮންނަނީ. އަދި އިސްލާމް ދީނުން ދެއްވާފަ ޙައްޤުތައް، މިފަދަ ޙައްޤުތަކަކީ ޙަޤީޤަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ޙިކުމަތް މޮޅަށް ދެނެވޮޑިގަންނަވާނެ ނޫންތޯ؟ އަޅުގަނޑުމެންނަކަށް ނޭނގެ އޭގެ ފަހަތުގަ ފޮރުވިފައިވަނީ ކޮންކަހަލަ ކަންތައްތަކެއް ކަމެއް. އެހެންނަމަވެސް ޙައްޤުތަކާ އެކުގަ ހަމަ މަސްއޫލިއްޔަތުތަކެއް ވެސް ދީނުގަ އަޅުއްވާފަ ވޭ ނޫންތޯ؟ އަންހެނުން ވެސް އަދި ފިރިހެނުން ވެސް. މިކަންތައްތަކަށް ރިޢާޔަތްކޮށްފަ ޙަޤީޤަތުގަ މިފަދަ ޙައްޤުތައް ފިރިހެނުންނަށް ދެއްވާފަ، އަންހެނުންނަށް ދެއްވާފަ ޙައްޤުތައް ވެސް، މި ޙައްޤުތަކަކީ ޙަޤީޤަތުގަ އަޅުގަނޑުމެން އެކަންކަމާ އިންކާރު ކުރެވޭނެ ކަންކަމެއް ނޫން ނޫންތޯ؟ އަޅުގަނޑުމެން އެކަންތައްތައް ބަލައިގަނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނުގަ އައިސް އުޞޫލުތަކާ އެއްގޮތަށް ކަންތައްތައް ކުރުން ޙަޤީޤަތުގަ އަޅުގަނޑުމެން މައްޗަށް އޮތް ކަމަކީ، އެހެން ނޫންތޯ؟ އާދެ، ހަމަ އެގޮތަށް މިސާލަކަށް މި މައްކާގެ މުޝްރިކުން އިނގޭތޯ؟ މައްކާގެ މުޝްރިކުން މި މަލާއިކަތުން އެބައިމީހުން ނިސްބަތް ކުރަމުން ދިޔައީ އެއީ އަންހެން ދަރިން ކަމުގަ. ކީރިތި ޤުރުއާނުގަ އައިސްފަވޭ އެބައިމީހުން ބުނަމުން ދިޔައީ މަލާއިކަތުންނަކީ ﷲ ތަޢާލާގެ އަންހެން ދަރިން ކަމަށް. އެހެންވީމަ އެބައިމީހުންނަށޭ ފިރިހެން ދަރިން ވަނީ. އެހެން ﷲ ތަޢާލާ އެކަމަށް އިންކާރު ކުރައްވާފައި، އެއީ ކޮންކަހަލަ ބެއްސެވުމެއް ހެއްޔޭ؟ ރައްބުވަންތަ އިލާހަށް އެބައިވެސް ގަބޫލުކުރާ، ރައްބުވަންތަ އިލާހަށް، ﷲގެ ރައްބުވަންތަކަން އެބައިމީހުން އީމާންވޭ. މާނައަކީ ﷲއަކީ ރައްބު ކަމާ، އެބައިމީހުން ޚަލްޤު ކުރައްވާ އިލާހު ކަމާ، ގެފުޅުގެ ވެރި ރައްބު ކަމާ، މިކަންތައްތަކެއް އެބައިމީހުން ގަބޫލު ކުރޭ. އެމީހުން ކިހިނެއްތޯ އެ ބެހުމަކީ ހާދަ އަނިޔާވެރިވެގެންވާ ބެހުމެކޭ. އެބައިމީހުން އެކަ ނިކަމެތިން އަންހެން ދަރީން މި ނިސްބަތް ކުރަނީ ﷲ ތަޢާލާ އެމީހުންނަށް ފިރިހެން ދަރީން. މިސާލަކަށް ހަމަހަމަޔަށް ބަހާ ކަމުގަ ވާނަމަ، އެބައިމީހުންގެ ވެރި ރައްބަށްވެސް މިސާލަކަށް ބުއްދީ ގޮތުން ބަލަންޏާ، ކީއްވެހޭ މިސާލަކަށް ފިރިހެން ދަރިން ނިސްބަތް ނުކުރަނީ؟ މޮޅު އެއްޗިހިތަ އެމީހުންނަށް، ދެރަ ނިކަމެތި މީހުން ﷲ އެބައިމީހުން މި ނިސްބަތް ކުރަނީ. އެހެނަސް މަލާއިކަތުންނަކީ އެގޮތަށް އެއްވެސް ޖިންސަކަށް ވާ ބައެއް ނޫން. ﷲ ތަޢާލާ އަމުރުފުޅުތައް ތަންފީޛު ކުރައްވަން ﷲ ތަޢާލާ ނޫރުން ހައްދަވާފައިވާ ބައެއް އެއީ. ﷲގެ ދަރިންނެއް ނޫން އެއީ. އެހެން އެމީހުން އެއްކަ އަންހެނުން އެމީހުން ބޭނުން އެމީހުންނަށް ނިސްބަތް ކުރާކަށް. ފިރިހެނުން އެމީހުންނަށް، އެމީހުން އެ ގަބޫލު ކުރާ އިލާހަށް އެމީހުން އަންހެނުން ނިސްބަތް ކުރަނީ. އެ ވާހަކަ ﷲ ތަޢާލާ ނަޖުމް ސޫރަތަށް ގެންނަވާފައި، ألكم الذكر وله الأنثى. އެހެންނޫންތަ؟ ތިޔަބައިމީހުންނަށް ފިރިހެން ދަރިން ހެއްޔޭ އެ އިލާހަށް، އަންހެން ދަރިން ހެއްޔޭ ތިޔަބައިމީހުން ތި ބަހަނީ. تلك إذا قسمة ضيزى. އެހެންނޫންތަ؟ އެއީ އަނެއް ވަރަށް އަނިޔާވެރި ބެއްސެވުމެކޭ އެހެންނޫންތަ؟ ބޭއިންސާފު ބެއްސެވުމެކޭ އެހެން ކަމުގަ ވާނަމަ. ދެން ކޮންމެއަކަސް އަނެއް ކުރިން ތި ދެންނެވި ފަދައިން ހަމަ ޖާހިލީ ޒަމާނުގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ މުޖްތަމަޢަށް ﷲ ތަޢާލާ ރަސޫލު ކަމާގެ ރިސާލަތެއްގެން ފޮނުއްވިއިރުގެ މުޖްތަމަޢަކީ އަންހެނުންނަށް ހަމަ ހުރިހާ ގޮތަކުން ވެސް ނިކަމެތިކަމާ، ބޭއިންސާފު އޮތް މުޖްތަމަޢެއް ނޫންތަ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ވަޑައިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ބާވާލި މި ކީރިތި ޤުރުއާނުގަ އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑު އެބަ އެނގޭ އަންހެނުންނަށް އިސްލާމް ދީނުގަ ޤަދަރު ދެއްވިކަން. އެހެން ނޫންތަ؟ އެ ޤަދަރު އަޅުގަނޑުމެންނަށް އޮތީ އޭތި ހިފެހެއްޓުން، އެ ބަލައިގަތުން. އިސްލާމް ދީނުގަ ވަނީ އެ ޤަދަރު ދެއްވާފަ. އެއިން އަޅުގަނޑު މި އަންގައިދިން މިސާލަކަށް ތަރުބިޔަތު ކުރާއިރުގަ މިހާރު އަނެއް މައިންބަފައިންނަށްވެސް ނެތްކަން އަސްލު ހަގީގަތުގަ އަދަބު ދިނުމުގެ ނަމުގަ އަނެއް ދަރިންނަށް އަނިޔާ ކުރުމެއް. އެހެން ނޫންތަ؟ އެ ދަރިންގެ ތަޅާ އެމީހުންނަށް އިންސާނިއްޔަތާ ޚިލާފް އަނިޔާތައް ބައެއްފަހަރު އެބަދޭ. މިސާލަކަށް، ތަންތަނަށް ގެއްލުން ލިބޭ ފަދަ ގޮތްގޮތަށް އަދަބު ދިނުމުގެ ނަމުގަ ކުރޭ ކަންތައްތައް. މިފަދަ ކަންތައްތަކީ އަދަބެއް ނޫން، އަނިޔާ. އެހެން ނޫންތަ؟ އަދަބު ދިނުމުގެ ނަމުގަ، އަދަބު ދިނުމަކީ ދީނުގަ އޮތްކަމެއް. އެހެން ނޫންތަ؟ ޙަދީޘްތަކެއް އައްސާ ފަދައިން. އެހެންނަމަވެސް އަދަބު ދިނުމުގެ ނަމުގަ އަނިޔާ އަދި ދަރިންކަމުގައިވެސް މައިންބަފައިންނަށް ނުދެވޭނެކަން މި އާޔަތްތަކުން އަޅުގަނޑު އެބަ އެނގޭ. އެއީ މިތަނުގަ ﷲ ތަޢާލާ މައިންބަފައިންނާ ސުވާލު ކުރައްވާނެކަން އެބަ އަންގާފަ މިވަނީ. އެހެން ނޫންތަ؟ އެ ދަރިފުޅު ވަޅުލެވުނީ، ދިރިހުއްޓާ މަރާލެވުނީ ކޮން ސަބަބަކާ ހުރެތޯ؟ އެހެންކަން ވާނަމަ، އެ މައިންބަފައިންނަކަށް ވެސް ނެތޭ އެ ހައްގެއް. އަދަބު ދިނުމުގެ ނަމުގަ ދަރިންނަށް އަނިޔާ ކުރުމުގެ ހައްގެއް ނެތޭ މައިންބަފައިންނަށް ވެސް. އާދެ، އަޅުގަނޑު ހަމަ މި އަދަބު ދިނުމާ މި އަނިޔާ ކުރުމާ ތަފާތު ހަމަ އެބަ ފާހަގަކޮށްލަން ބޭނުން. އިނގޭތޯ؟ މިހާރު އަދަބު ދިނުމަކީ މިސާލަކަށް އޭނަ ނަމާދު ނުކުރީމަ، އޭނަ ބޭނުންވާ ކަމަކުން، އޭނަ ބޭނުންވޭ މިސާލަކަށް ކުޅެންދާން. އެދުވަހު ކުޅެންދާން ބޭނުންވޭ. އެހެންވެ ނަމާދު މިސާލަކަށް ގަޑިއަށް ފަރުވާ ކުޑަކުރެވެންޏާ، އޭނަ ކުޅެން ނުގެންދިޔުން. ނުވަތަ އޭނަ ތަދުނުވާ، މާނަޔަކީ އަނިޔާ ނުވާ ގޮތަށް ތަނެއް ބިންދާލުމެއް ނެތި. މިސާ އޭނަ ނަމާދަށް ނުހޭލީ. އެހެންވެ، އެހެނޭ ކިޔާފަ މިސާ އޭނަ އަތް ބިންދާނުލެވޭނެ. އެ އަނިޔާ ކުރުން. އެހެންވެސް އޭނަ އަދަބު ދިނުމުގެ ގޮތުން އެ މިސާލަކަށް އަތުގަ ޖެހި، އޭނަ ބޮޑު އަނިޔާއެއް ނުވާ ގޮތަށް. އެއީ އިސްލާމް ދީން މަނާ ކުރާ ކަމެއް ނޫން. އެހެން މިސާލަކަށް އަޅުގަނޑުމެންނަށް މި ޒަމާނުގަ މި ފެނިގެންދަނީ ކުދިން ތަރުބިއްޔަތު ކުރުމުގަ ސްކޫލްތަކަށް ބަލާއިރުގަ، މި ޒަމާނުގަ މަނާ އެބަވޭ މިސާލަކަށް ކުއްޖާ ކޮޅަށް ނެގުން ވެސް، ކުއްޖާ ބާރަށް އެއްޗެއް ބުނުން ވެސް، ކްލާހުން ބޭރަށް ނެރުން ވެސް އެބަ މަނާ ކުރެވޭ. އެހެނަސް މިސާލަކަށް އަޅުގަނޑުމެން ކުރީ ޒަމާނުގަ މިކަންތައްތައް މިސާލަކަށް ބުނަންޖެހޭ ހާލަތު ބާރަށް، ބުނަންޖެހޭ ހާލަތުގަ ބާރަށް ބުނުން، ކޮޅަށް ނަގަންޖެހޭ ހާލަތުގަ ކޮޅަށް ނެގުން، ކްލާހުން ނެރެންޖެހޭ ހާލަތުގަ ކްލާހުން ނެރުން، މިކަންތައްތައް އަސްލު އަޅުގަނޑުމެންގެ މި ތަޖުރިބާއިން ވެސް ދޭހަވަނީ މާ ރަނގަޅު، މާ އިފެކްޓިވް އެއްޗަކަށް މި ވަނީ. އެހެން މިސާލަކަށް މިހާރު އެކެ ކުއްޖާގެ ހައްގުތައް ގިނަވެ، އޭނަ ބާރަށް ވެސް ނުބުނެ، އޭނަ ކޮޅަށް ވެސް ނުނެގޭ ހާލަތަށް ދިޔާމަ އެހެން ކުދިންގެ ހައްގުތަކަށް ވެސް އަރައިގަނެވޭ. ދަންނަވަން މިއުޅޭ އެއްޗަކީ މި ހައްގުތަކާ، މި ކަންތައްތަކަށް ވަކާލަތު ކުރާ މީހުން ވަރަށް ބޮޑަށް މިސާލަކަށް އަންހެނުންގެ ހައްގުތަކޭ އެބަ ވަކާލަތު ކުރޭ. މިސާލަކަށް ބުރުގާ ނަގާލުމަކީ ވެސް، ބުރުގާ ނޭޅުމަކީ ވެސް ހައްގެއް ކަމަށް އެބަ ދައުވާ ކުރޭ. އަންހެނުންގެ ހައްގުތަކުގެ ތެރެއިން ކޮންމެ މިސާލަކަށް ފިރިހެނުން ވެސް ހަމަ ތި އުޅެނީ ބުރުގާ ނާޅާ، އެހެން އަންހެނުން ވެސް ހަމަ ބުރުގާ ނާޅާ އުޅެވޭނެ. ފިރިހެނުން ވެސް ބެގީ ކޮށްގެން ނޫންހޭ ތި އުޅެވޭނީ. އެހެން އަންހެނުން ވެސް ބެގީ ކުރެވޭނެ. މި ހަށިގަނޑުގެ ވަނާތައް ފާޅުވިއެއްކަމަކު، މި މާނައަކީ އެމީހުންނެއް ނުބަލާ ޙަލާލެއް ޙަރާމެއް. ﷲގެ އަމުރުފުޅުތަކަށް، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަމުރުފުޅުތަކަށް އެބައިމީހުން ނުބަލާ. އެމީހުން ބަލަނީ ދެ ޖިންސު އެއްކުރެވޭތޯ. ހަމަހަމަ ކުރެވޭތޯ. އާދެ. އާދެ، އަނެއް އަދަބު ދިނުމުގެ ވާހަކަ ދައްކާ ހަގީގަތުގަ މި ޒަމާނުގަ ތި ދެންނެވިހެން އަދަބު ދިނުމަކީ އަނެއް އަނިޔާއެއް ގޮތަށް މި ދެކެނީ. އަދަބު ދިނުމަކީ ވެސް އަނިޔާއެއް ގޮތަށް. އެހެނަސް އަދަބު ދިނުމާ އަނިޔާއެއް މި ތަފާތު އެއްޗެއް. އަދަބު ދިނުމަކާ ނުލާ ހަގީގަތުގަ ތަރުބިޔަތު ނުކުރެވޭނެކަން އަޅުގަނޑުމެންނަށް މިހާރު މި އެބަ ފެނޭ، އެހެން ނޫންތޯ؟ އަދަބު ދިނުން މިހާރު މަނާކަމެއް އެއްވެސް ވަރަކަށް. ކުދިންގެ، އެކުދިންނަށް ހަގީގަތުގަ ތި ދެންނެވިހެން ސްކޫލްތަކުގަ ދަރިވަރުން އަދަބެއް ނުދެވޭ. އަދަބު ދިނުމާ ނުލާ ރަނގަޅު ނުކުރެވޭނެކަން އަޅުގަނޑުމެންނަށް އެނގެނީ، އަނެއް ވާޤިޢު އެހެން ނޫންތޯ؟ ކަން ހިނގާ ގޮތުން އަޅުގަނޑުމެން މުޖްތަމަޢުގަ އަދި އެހެން ވެސް މުޖްތަމަޢުތަކުގަ އެ ފެނޭ އަދި ކުރިޔާ މިހާރާ ހުންނަ ތަފާތު އެހެން ނޫންތޯ؟ އަދަބު ދީގެން ތަރުބިޔަތު ކުރި ދުވަސްވަރާ، މި ދުވަސްވަރާ، ކުދިންގެ އަޚުލާގަށް އައިއްސަ ހުރި ބަދަލާ މި ހުރިހާ ކަމަކަށް ބަލާލީމަ ހަގީގަތުގަ އެބަ އެނގޭ އަދަބު ދީގެންކަން ހަގީގަތުގަ ރަނގަޅު ޖީލެއް ބިނާ ކުރެވޭނެ. އަދި ހަމަ އެއާއެކު ކީރިތި ޤުރުއާނުގެ މަންހަޖަށް ބަލާއިރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އެބަވޭ، ހަމައެކަނި ރަޙުމަތުގެ ވާހަކައެއް ނޫން، އެހެން ނޫންތޯ؟ އަސްލު ޢަޒާބުގެ ވާހަކަ ވެސް ހަމަ ރަޙުމަތުގެ ވާހަކަ ގެންނާފަ ޢަޒާބުގެ ވާހަކަ ދެބައި ހަމަހަމަކޮށް ކުރިއަށް ނުދާ ކަމުގަ ވާނަމަ ހަގީގަތުގަ ރަނގަޅު އިޞްލާޙުތަކެއް އަޅުގަނޑުމެންނަށް ނުގެނެވޭނެ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައި، "نبئ عبادي أني أنا الغفور الرحيم وأن عذابي هو العذاب الأليم." އެހެން ނޫންތޯ؟ ތިމަން އިލާހުގެ އަޅުތަކުންނަށް ޚަބަރު ދެއްވާށޭ، ތިމަން އިލާހަކީ ފާފަ ފުއްސަވާ ރަސްކަލާނގެ. އެހެން ނޫންތޯ؟ އަދި ތިމަން އިލާހުގެ ޢަޒާބަކީ ގަދަފަދަވެގެންވާ ޢަޒާބަކީ. އެހެން މި ދެބައިވެސް ކުދިންނަށް އަންގައިދިން އަދި މިކަންކަން ތަންފީޒުކޮށްގެން ނޫނިއްޔަކަށް ހަގީގަތުގަ ރަނގަޅު ތަރުބިޔަތެއް މި ޒަމާނުގަވެސް ނުދެވޭނެ. އެހެން ނޫންތޯ؟ އާދެ، އެހެންވެ މި އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްތަކުގަ އެބަ އައިއްސަ ހުރި، ތިބައިމީހުންގެ ދަރިންނަށް ނަމާދަށް އަމުރު ކުރާށޭ 7 އަހަރުވުމުން. 10 އަހަރުވުމުން އެކެ ނަމާދު ނުކުރަންޏާ އަދަބު ދީގެން ވެސް އެ ކުރުވާށޭ. އޭގެ މާނައެއް ނޫން މިސާލަކަށް އަނިޔާ ކުރުމޭ. އޭނަ އަނިޔާ ކުރުމޭ، ތަނެއް ބިންދާލުމޭ. އެއެއް ނޫން. އެހެންނަމަވެސް ދީނުގެ އެބަހުރި މިފަދަ ކަންތައްތައް. އެހެންނަމަވެސް މި ޒަމާނުގަ އެކެ ހައްގުތަކަށް، ހައްގުތަކުގެ ނަމުގަ ހުރިހާ މިނިވަންކަމެއް މި ލިބިފައިވާ ޒަމާނުގަ އެ ބުނަމުންދަނީ އޭނަ ހިތުހުރި ގޮތަކަށް މާނަ ކަންތައްތައް ކުރުމަކީ އޭނަގެ ހައްގެއް ކަމަށް، އޭނަގެ މިނިވަންކަން ކަމުގަ. އެހެން މިސާލަކަށް މީހަކު ބުނެދާނެ، އަންހެނުން މި ހައްގުތަކުގެ ވާހަކަ ދައްކަވަމުން ގޮސް، އަންހެނުން ބުރުގާ އެޅުމަކީ ވެސް މާނައަކީ އޭނަ އަނިޔާވެރިވުމޭ. އެހެންނަމަވެސް ދީނުގަ ފަރުޟު ކުރައްވާފަވަނީ، ވާޖިބު ކުރައްވާފަވަނީ އަންހެން ކުދިން މިސާލަކަށް އެމީހުން ބުރުގާ އަޅާ އެބައިމީހުންގެ އައުރަތަށް ނިވާ ކުރުމަށް ﷲ ތަޢާލާ އަމުރު ކުރައްވާފަވަނީ. އެހެން އަޅުގަނޑުމެން ދަންނަންޖެހޭ ހަގީގަތަކީ، ﷲ ތަޢާލާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްތަކުން، ﷲ ތަޢާލާގެ ވަޙީ ބަސްފުޅުން ކަމެއް ޙަރާމް ވެއްޖެނަމަ، އެކަމެއް ޙަރާމްވީ. އެއީ އަޅުގަނޑުމެންނަށް އޭގެ ވަކި ގޮތެއް ޚިޔާރު ކުރުމެއް ނުވޭ. އެހެން ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، "وما كان لمؤمن ولا مؤمنة إذا قضى الله ورسوله أمرا أن يكون لهم الخيرة من أمرهم." ﷲ އާ ރަސޫލާ ގޮތެއް، ކަމެއް ޙުކުމެއް ނިޔާ ކުރައްވާފިނަމަ، ނުވަތަ ކަމެއްގަ ގޮތެއް ނިންމަވާފި ކަމުގަ ވާނަމަ، މުއުމިން ފިރިހެނަކަށްވެސް، މުއުމިން އަންހެނަކަށްވެސް އޭގެ އިޚްތިޔާރެއް ލިބިގެން ނުވޭ. އެކަންތައްތައް އޮންނާނެ އެހެން. ﷲ ވާޖިބު ކުރެއްވި ކަމެއް އެއީ ވާޖިބު ކުރެއްވި. އެހެންވެ ދެ ޖިންސު ތަފާތުކޮށް މި ޚަލްޤު ކުރައްވާވެސް ވަނީ ދެ ޖިންސު ހަމަހަމައެއް ނުކުރެވޭނެ. އެހެންނަމަވެސް އިސްލާމް ދީން ބާރު އަޅަނީ، އިސްލާމް ދީން ގޮވާލަނީ ޢަދުލުވެރިކަމަށް. ކިހިނެއްތޯ މިސާލަކަށް އަޅުގަނޑުމެން ބުއްދިވެސް ގަބޫލު ނުކުރޭ. މި ފިރިހެނުން ކުރާ ކަންތައްތައް ހުރިހާ ކަމެއްގަ އަންހެނުން ކުރާނެ. ފިރިހެނުން ފުޓުބޯޅަ ކުޅޭ ގޮތަށް އަންހެނުން ފުޓުބޯޅަ ކުޅެން ވެއްޖިއްޔާ އަސްލު އެއޮތީ އަސްލު އެ އަސްލު ބުއްދި ގަބޫލު ނުކުރާ ހިސާބު. ފިރިހެން ކުދިން ވެސް ފުޓުބޯޅަ ކުޅެވޭނެ. އަންހެން ކުދިން ވެސް ކުޅެވޭ އެހެން އެއްޗެއް ހުންނާނެ. އެހެންނަމަވެސް ހަމަ ސީދާ ފުޓުބޯޅަ ނުކުޅެންޏާ އަންހެން ކުދިންގެ ފުޓުބޯޅަ ޓީމެއް ނެތިއްޔާ އެ ހަމަހަމަ ނުވާ ކަމަށް އެ ގަބޫލު ކުރާ ގަބޫލު ކުރުމަކީ އަސްލު ބުއްދީގެ މައްސަލައެއް އެއީ. އެއީ ބުއްދީގެ އޭނަ މައްސަލައެއް. އެ ހުރިހާ ކަމެއް ނުކުރެވޭ. މި އަޅުގަނޑުމެން މިސާލަކަށް މަސްވެރިކަން ކުރާއިރުގަ ނުދައްކާ އަންހެނުން ދާ ވާހަކަ. އެކަމަ އަންހެނުންގެ ދުވަހުގަ ގޮސްދާނެ ޓީމެއް ޚާއްޞަކޮށް ވީޑިއޯ ކޮޅެއް ނަގާލަން. އެހެނަސް އާއްމުކޮށް މަސްވެރިކަން ކޮށް ނޫޅޭނެ އަންހެނުންނެއް. ޖަންކްޝަން ސާފު ކުރަން އެކެ ހަމަ ފިރިހެނުން ފައިބާނެ. އެ ދާއިރާގަ ނުވެން އުޅޭނެ އާއްމު ގޮތުގަ، އެހެން ނޫންތޯ؟ އެ އަންހެނުންނާ ފިރިހެނުން ހަގީގަތުގަ ހަމަހަމަ ނުވާނެކަން އެބަ އެނގޭ. އެކަން ﷲ ތަޢާލާ ވަޙީ ކުރައްވާ ފަދައިން، "وليس الذكر كالأنثى" އެހެން ނޫންތޯ؟ ފިރިހެނުން އަންހެނުން ފަދައިން ނުވާނެ. މިސާލަކަށް ތި ދެންނެވި ފުޓުބޯޅަ ކުޅެނީ ހަމަހަމަ ކުރެންޏާ ހަގީގަތުގަ އެ ޓީމްގެ ތެރެއަށް ލާގެ އެއްކޮށް ކުޅޭކަށް ހަގީގަތުގަ ބުއްދި ގަބޫލު ނުކުރާނެ އެމީހުން ވެސް، އެހެން ނޫންތޯ؟ ސަބަބަކީ ފިޒިކަލް ފިޓްނަސް ވެސް ތަފާތު ވާނެ. އެއްކޮށް މިސާލަކަށް އެހެން ކުޅެންޏާ އޭތި ބަލައެއް ނުގަންނާނެ. އެހެން ވެސް ތި ދެންނެވިހެން ހަމަ އަންހެނުންގެ ފުޓްބޯޅަ ޓީމެއް ނެތިއްޔާ ހަމަ ހަމަ ނުވާކަމަށް އެބަ ގަބޫލު ކުރޭ އެހެންނޫންތޯ. އެފަދަ ފިކުރުތައް އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރު މިއޮތީ. ކޮންމެއަކަސް އަނެއް އިސްލާމް ދީން އައުމަށްފަހުގަ އަދި އެ ޒަމާނުގަ އެކަންތައް އެގޮތަށް އެއްކަމުގައި ވެސް އިސްލާމް ދީން އައުމަށްފަހުގަ އަންހެނުންނަށް ވަނީ، އަންހެނުން ވަނީ އެފަދަ ބޭއިންސާފު އަނިޔާތަކުން ނެރުއްވާ އަންހެނުން ގަދަރު، އަންހެނުންނަށް ހައްގު ޤަދަރު އިސްލާމް ދީން ވަނީ ދެއްވާފަ އެހެންނޫންތޯ. އެ ޤަދަރު ހަގީގަތުގަ ދެއްވީ އިސްލާމް ދީން. އަޅުގަނޑުމެން އެހެން ނަމަވެސް މި ޒަމާންތައް ފާއިތުވަމުން އައިސް މިއަދު ބަޔަކަށް އެ ހައްގުތައް ގޮތަށް ގަބޫލު ނުކުރަން ކަމުގައި ވިޔަސް އިސްލާމް ދީން ވަނީ އަންހެނުން ހަގީގަތަށް މަތިވެރި ކޮށްފަ. އެކަން އަންގައިދޭ ވަރަށް ގިނަ، ދެންމެ ތި ވިދާޅުވިހެން ވާރުތަ މުދާ އަންހެނުންނަށް ވެސް އެ ލިބޭ އެއްޗެއްކަން އެގޮތަށް ކަނޑައެޅުއްވީ އިސްލާމް ދީން. އޭގެ ކުރިން މި އޮންނަނީ އަންހެނުން އެއީ ވާރުތަކުރާ ބައެއް ގޮތުގަ އެބައިމީހުންގެ ތެރޭގަ. އަދި ހަމައެގޮތަށް ހަމަ މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަ ވުމުގެ ތެރޭގަ އެކަލޭގެފާނު ވަޞިއްޔަތް ކުރެއްވި އަންހެނުންނަށް ހެޔޮކޮށް ހިތަން. އެކަލޭގެފާނު ވަޞިއްޔަތްތަކުގެ ތެރޭގަ އަންހެނުންނަށް ހެޔޮކޮށް ހިތުމަށް އެކަލޭގެފާނު ވަޞިއްޔަތް ކުރެއްވި. އެންމެ ފަހު އެކަލޭގެފާނު އުއްމަތަށް ބަޔާންކޮށްދެއްވި ކަންތައްތަކުގެ ތެރޭގަ ނަމާދު ކުރުމާ، ނަމާދަށް ފަރުވާތެރިވުމާ، އަންހެނުންނަށް ހެޔޮކޮށް ހިތުމާ، މި ކަންތައްތައް ވާހަކަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ބަޔާން ކުރައްވާފަ. އެހެން އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ދީނަކީ، އަޅުގަނޑުމެން އެ ދީނަކަށް ތަބާވެގެން މި ތިބި ދީނަކީ، ﷲ ތަޢާލާގެ ޙަޟްރަތުން ބާވާލެއްވި އަންހެނުންނާ ފިރިހެނުންނަށް އެންމެ ޢަދުލުވެރި، މާނައަކީ ޢަދުލުވެރި ދީން. ﷲ ތަޢާލާ އިންސާނުން މި ޚަލްޤު ކުރެއްވި އަންހެނުންނާ ފިރިހެނުން. އެ އިލާހު މޮޅަށް ދެނެވޮޑިގެން ވޭ އަންހެނުންގެ ޙައްޤުތަކާ، ފިރިހެނުންގެ ޙައްޤުތަކާ، އެމީހުންނަށް ޚާއްޞަވާ ކަންތައްތަކާ، ދެ ޖިންސަށް ވެސް ޚާއްޞަވާ ކަންތައްތައް ﷲ ދެނެވޮޑިގެން ވޭ. މި ދީނުގަ ވަނީ އެކަންތައްތައް ބަޔާން ކުރައްވާފަ، އަޅުގަނޑުމެން އެކަންތައްތައް ބަލާ ހޯދާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް މި ޤުރުއާނުން އެކަންތައްތައް، މި ދީނުގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްތަކުން އަޅުގަނޑުމެންނަށް އެކަން ފެންނާނެ. ޝޭޚް، ހަމަ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގެ ވަގުތު ވެސް ހަމަވާތީ މިރޭގެ ޕްރޮގްރާމް ކުރުކޮށްލަން. އުއްމީދަކީ އިންޝާﷲ އަންނަ ހަފްތާގެ ވެސް މުޅިން އާ ޕްރޮގްރާމަކާއިގެން ބައްދަލުކޮށްލުން. هذا سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.